ওঁ নমো ভগবতে বাসুদেবায়। ওঁ নমো ভগবতে বাসুদেবায়। ওঁ নমো ভগবতে বাসুদেবায়। নমঃ বিষ্ণুপাদায় কৃষ্ণপ্রেষ্ঠায় ভূতলে শ্রীমতে শ্রীচন্দ্রমোহন দেববর্মেতি নামিনে। শ্রীগুরবে নমঃ, পরম গুরবে নমঃ, পরাৎপর গুরবে নমঃ, পরমেষ্ঠে গুরবে নমঃ, গুরুবর্গেভ্যো নমঃ, সখীভ্যো নমঃ, মঞ্জরীভ্যো নমঃ। রাধাকুণ্ড ভূষণম্ গৌরপাদপদ্মভৃঙ্গম্ শ্রীগৌরাঙ্ঘ্রিং দায়িনে মঞ্জুলালিয়ুতস্থা শ্রীভৃঙ্গমঞ্জরীনামিনে। সাধু ঠাকুরকং বন্দে ভুবনেশ্বরনামিনে। সর্বসদ্গুণসম্পন্নান্ সর্বানর্থনিবর্তকান্ শ্রীমন্নরোত্তমপ্রভুশাখাবর্গানহং ভজে। শ্রীমদ্গৌরপ্রিয়ং লোকনাথপাদাব্জষট্পদম্ রাধাকৃষ্ণরসোন্মত্তম্ বন্দে শ্রীমন্নরোত্তমম্। বন্দে শ্রীমল্লোকনাথ শ্রীমচ্চৈতন্যপার্ষদম্ শ্রীমদ্রাধাবিনোদৈকজীবনং জনজীবনম্। বন্দে রূপসনাতনৌ রঘুযুগৌ শ্রীজীবগোপালকৌ ভক্তানাং প্রতিরূপধৃক্ মহাভাগবতোত্তমম্। নমামি প্রহ্লাদং ভক্ত্যা নৃহরির্নিত্যসেবকম্। বন্দেঽহং শ্রীগুরোঃ শ্রীযুতপদকমলম্ শ্রীগুরূন্ বৈষ্ণবাংশ্চ শ্রীরূপং সাগ্রজাতং সহগণরঘুনাথান্বিতং তং সজীবম্ সাদ্বৈতং সাবধূতং পরিজনসহিতং শ্রীকৃষ্ণচৈতন্যদেবং শ্রীরাধাকৃষ্ণপাদান্ সহগণললিতাশ্রীবিশাখান্বিতাংশ্চ। অনর্পিতচরীং চিরাৎ করুণয়াবতীর্ণঃ কলৌ সমর্পয়তোন্নতমুজ্জ্বলরসাংঃ স্বভক্তিশ্রিয়ম্। হরিঃ পুরতসুন্দরদ্যুতিকদম্বসন্দীপিতঃ সদা হৃদয়কন্দরে স্ফুরতু বঃ শচীনন্দনঃ। নিগমকল্পতরুগলিতফলং শুকমুখাদমৃতদ্রবসংযুতম্। পিবতো ভাগবতং রসমালয়ম্ মুহুরহো রসিকা ভুবি ভাবুকাঃ। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমম্। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। সুধী গৌরভক্তবৃন্দ, কৃষ্ণ চৈতন্য ভাগবত সংঘর থৌরাঙে ইয়া যারগায় নিয়মিত শ্রীমদ্ভাগবত প্রবচনে হাবি শ্রোতা বৈষ্ণব গিরিগিথানি, পেজ পরিচালনাকারী অ্যাডমিন গিরিগিথানি হাবির চরণে শতকোটি দণ্ডবত কাত করি আজিকার সংক্ষিপ্ত ভাগবত প্রবচন। শ্রীমদ্ভাগবতম ষষ্ঠ স্কন্ধ নবম অধ্যায়। পূর্ববর্তী ধারাবাহিকে প্রবচনে আমি শুনেছিলাংতা, যেবাকা সেই বিশ্বরূপ অসুর বংশজাত বিশ্বরূপরে যেবাকা দেবতা হাবিয়ে, দেও হাবিয়ে সেই পুরোহিত রূপে বরণ করেছিলা। বিশ্বরূপ যদিও অসুর বংশজাত, কিন্তু দেবরাজ ইন্দ্রর অনুরোধে নিজে তা এই পৌরোহিত্য পদ গ্রহণ করেছিল। কিন্তু পরবর্তীতে দেবরাজ ইন্দ্র আজি দেখেরতা কিতা, স বৈ বর্হিষি দেবেভ্যঃ ভাগং প্রত্যক্ষো মুচ্যকৈঃ অবদদ্যস্য পিতরো দেবাঃ সংপ্রশ্রয়ন্ নৃপঃ। স এব হি দদৌ ভাগং পরোক্ষমসুরান্ প্রতি যজমানো অদদ্ ভাগং মাতৃস্নেহবশানুগাৎ। বিশ্বরূপ দৌর পুরোহিতগো, কিন্তু মাতৃপক্ষর সেই মাতুল কুলর মামাকাশির বংশর প্রতি স্নেহবশত তা কিহান করেরতা, যজ্ঞভাগে দেবতায় যে পেইতারা হত্তরি চড়েদে অসুররে খানি দেনা করল। এতে করে অসুরর বল বৃদ্ধি করল। দেবরাজ ইন্দ্র যেবাকা এহান দেখল, দেবরাজ ইন্দ্র দুঃখ পেইল এবং রাগান্বিত অইয়া বলে, রাগবশত কিহান করল তা যে সোমপীঠং তু যচ্ছিরঃ তস্য শির আসীৎ কপিঞ্জলঃ কঙ্কবিল্কোঽসুরাঃ পীঠত্বন্নাস্য বিদধত্তুত্তরী। দেবরাজ ইন্দ্র তখন সেই অস্ত্রর আঘাতে নিজর পুরোহিতগো সেই বিশ্বরূপরে হত্যা করে ফেলল। এবং ব্রহ্মহত্যার কারণে লগে লগে দেবরাজ ইন্দ্র সেই অপরাধগ্রস্ত অইল, মহা অপরাধী। কারণ জগতে ব্রহ্মহত্যার মতো পাপ নেই। সেই ব্রহ্মহত্যার কারণে দেবরাজ ইন্দ্র একেবারে গ্রস্ত অইল। মাঝে দেবরাজরাংত সেই পাপ এহান গ্রহণ করল, তার জগতে ভূমি পৃথিবীহানে গ্রহণ করল, যার কারণে যে ভূমিস্তুরিয়ং জগ্রাহ ক্ষাতপূরবেণ বৈ, সেই কিহান করল তা বলতে, ভূমি অম্বু দ্রুম যোষিতোঽভ্য চতুর্ধা ব্যভজৎ হরিঃ, সেই পাপ এহান ব্রহ্মহত্যা, ইন্দ্র সেই ব্রহ্মহত্যার পাপ এহান গ্রহণ করিলা তা চারিগই, আগ ইলতা স্বয়ং পৃথিবী, দ্বিতীয় অইসিলতা বৃক্ষ, তৃতীয় জল, বারো চতুর্থ অইল সমস্ত স্ত্রীলোক। দেবরাজ ইন্দ্র তাঙর আশীর্বাদও দিয়াছিল, সেই অহান ইলতা যে পৃথিবীরাংতৌরি ব্রহ্মহত্যার সেই পাপহান পৃথিবীয়ে গ্রহণ করানির কারণে পৃথিবীর তা কিহান ইতা ভূমিস্তুরিয়ং জগ্রাহ ক্ষাতপূরবেণ বৈ। পৃথিবীর বরগান ইসিলতা, কোনো আগই যদি পৃথিবী এত মৃত্তিকা খনন করলে মৃত্তিকা বারো পূরণ অইতই। যেমন মাটিহান গাতগো করলাম, কিন্তু কতদিন পরে দেখতাম এই গাতগো তাপ তাপ দিফে যাবে, এনা। হতৌরি মাতলো তা তুরিয়ং ছেদবিরোহেণ বরং জগ্রাহু দ্রুমাঃ ত্রেষাং নির্যাসরূপেণ ব্রহ্মহত্যা প্রদৃশ্যতে। বৃক্ষ সমস্ত দেবরাজ ইন্দ্রর সেই ব্রহ্মহত্যার পাপহান গ্রহণ করলা, আর তাঙর ব্রহ্মহত্যার চিহ্নহান, পাপর চিহ্নহান, তাইলে তাঙর গারিগত্ত করে ছেদন করলে নির্যাস রূপে যে কষ নিকুলের ওটাই পাপর চিহ্ন। এবং সেই কারণ অহানে পাপ এহান গ্রহণ করানির কারণ তাঙি পাসিলা বরগান কিহান বুললে যে ছেদবিরোহেণ জগৃহু দ্রুমাঃ। অর্থাৎ তাঙর গারিগো যদি ছেদারাং, ওতা অইলে নোয়া করে বারো শৌ পারতই। উদ্ভিদর এরে গুণ এহান, সঞ্জীবনী গুণ এহান দেবরাজ ইন্দ্রর বরর কারণে ছিল। বর্তমানে তা শাশ্বতকামবরেণস্তুরিয়ং জগৃহুঃ স্ত্রিয়ঃ। স্ত্রী জগতর সেই মাইন্দলে তাই সেই পাপ এহান গ্রহণ করলা আরো তাঙরাং প্রতি মাসে সেই রজঃপ্রবাহ রূপে সেই ইন্দ্রর সেই ব্রহ্মহত্যার পাপহান প্রতিষ্ঠিত অর এবং তাঙরে ইন্দ্রই দিয়াছিল বরগান কিহান বুলে তাঙি যতই কিতা করো হাকা মাসর মধ্যে তাঙি আরো শুদ্ধ অইতাই। এহানেই কিন্তু শুদ্ধি চিহ্নহান স্ত্রীলোকরতা। অতই আরাক আহান ইলগা জল, জলে সেই পাপ এহান গ্রহণ করেছিল এবং জলের মধ্যে বুদবুদ রূপে যেটা বলক দেখরাং, ফেনা দেখরাং, ওটাই পাপর চিহ্নহান। এবং তাঙর পাপ সেই গুণহান ইলগান কিহান বুললে, যেগর লগে তিলইতই অগর গুণহান বৃদ্ধি অইতই। সেঙ্কুমে যদি পানি ভরারাং, সেঙ্কুমর তাই পরিমাণ বৃদ্ধি অর, মধুর মধ্যে পানি দিল গেলে মধুর পরিমাণ বৃদ্ধি অইতই। অসারে আর কি, তখন জলর গুণহান, দেবরাজ ইন্দ্র বর দিয়াছিল তা। যাই হোক, সেই বিশ্বরূপ যেবাকা এসারে করিয়া অকাল মৃত্যু ইল সমেত বিশ্বরূপর সেই পিতৃদেব জবর দুঃখ পেইল। দুঃখ পেয়া অহাত মাঝে তা যজ্ঞ আগ করেছিল। সেই যজ্ঞত তৌরি, যজ্ঞত মাঝে তা আহুতি দিয়া মাতিছিল তা যে এমন পিতক আগ মরে দে, যেগই যজ্ঞত্ত ফলস্বরূপ সৃষ্টি হোক, যেগই সেই ইন্দ্রর হত্যাকারীগ। এ আশীর্বাদ এহান চাইল তা। সেই যজ্ঞত তৌরি তপ্তো তাম্রশিখঃ সশ্রু মূর্ধন্যর্কোগ্রলোচনঃ। দীপ্যমানে ত্রিশিখে শূলে আরোপ্য রোদসীঃ। নৃত্যন্तं মোদন্तं চ চালয়ন্तं পদামহিঃ। এমন অসুর আগর সৃষ্টি অইছিল, যেগর নাঙহান বৃত্ত। সে বৃত্তাসুর সৃষ্টি অইল, তার হাতে ত্রিশূল আগ আছিল এবং তার জাংহার পারাহানে যেমন পৃথিবীহান নিকরের পারা অসারে করিয়া। সময়ত মাঝে সমস্ত দেও এতা হাবি সেই বৃত্রাসুররে হত্যার কাজে যেবাকা উদ্যত ইলা অহাত মাঝে কিন্তু তাঙর সমস্ত অস্ত্র হাবি বিমুখ ইল। বৃত্রাসুরর অঙ্গে ঠেকিয়া স্বয়ং যমর কালদণ্ডও নিরস্ত ইল। সময় তাঙি হারপেইলা যে আমার উপায় নেই। নিরুপায় ইয়া সমস্ত দেও হাবি সেই ভগবানরাং শরণাগত ইয়া মাতানি করলাতা, দেবা ঊচুঃ বায়ু অম্ব অগ্নি অপঃক্ষিতস্ত্রিয়লোকাঃ ব্রহ্মাদয় যে বয়মুদ্বিজন্তঃ হরাম যস্মৈ বলিমনন্তকমসৌ বিভেতি যস্মাদরণং ততো নঃ। অবিস্মিতং তং পরিপূর্ণকামস্য নৈব লাভেন সমঃ প্রশান্তম্। বিনা উপসর্পতি অপরং হি বালিশশলাঙ্গুলোऽনতিতিতিষ্যতি সিন্ধুম্। যস্যোরঃশৃঙ্গে জগতি স নাবম্ যথাবমনুর্যথাবধ্যত তারদুর্গম্। স এবং নস্ত্রাদয়ভ্রষ্টত্রাতা হি সৃতন্বাচিরপি নূনম্। পুরা স্বয়ম্ভুরপি স্বয়মম্ভরাবসুদীর্ণবেতমের্বকরালে। একোঽরবিন্দাৎ পতিতস্ততারম্ তস্মাদ্ভয়াজ্জেন স নঃস্তু পারঃ। ইতি তেষাং মহারাজ সুরাণাং প্রতিষ্ঠতাম্ প্রতীচ্যাং বিশ্বভূদ্ভুবি শঙ্খচক্রো গদাধরঃ। সমস্ত দেও হাবি যেবাকা একান্ত শরণাগত ইয়া ভগবৎ চরণে প্রণত ইয়া এসারে ভগবানর স্তুতি করানি করলা সময়হাত মাঝে শঙ্খ চক্র গদাধর চতুর্ভুজ ভগবান বিষ্ণু প্রকটিত ইলগা। আত্মতুল্যৈঃ সুরসুভীঃ বীণা শ্রীবৎস কৌস্তুভৈঃ পর্যুপাসিতো উন্নীরদম্ভোরুহেक्षণঃ। ভগবান যেবা প্রকটিত ইল তার লগে আত্মতুল্যৈঃ সুরসুভীঃ, তার সারে স্বরূপ, একেবারে সুরূপ বিশিষ্ট ভগবানর সারে মূর্তিমান, সুলভ মূর্তি, সেই ভগবৎ পার্ষদ তার লগে নন্দ, সুনন্দ, এসারে যেতা আসিলা, তা হাবি প্রকটিত ইলাতা। এতা হাবির লগে ভগবানর একই রূপ, তাঙিও ভগবানর সেই পার্ষদ তাও চতুর্বাহু, তাঙিও চতুর্বাহু, শঙ্খ চক্র গদা পদ্ম বিরাজিত। কিন্তু ভগবানর তা কিহান ইলতা, এত মাতের তা আত্মতুল্যৈঃ সুরসুভীঃ বীণা শ্রীবৎস কৌস্তুভৈঃ। ভগবানর লগে সেই সুলভ পার্ষদর পার্থক্যহান ইলতা একমাত্র তাঙরতা শ্রীবৎস, সেই কৌস্তুভ মণি ঔগ বারো বৎস চিহ্ন, ভৃগু মুনিয়ে যে পদাঘাত করেছিল, ভৃগুপদ চিহ্ন রেখা অহান নেই। আর তা হাবির লগে ভগবানর সমরূপ। এসারে করে ভগবান প্রকটিত হইছে। সমস্ত দেবতা হাবি সেই ভগবানর সেই দিব্য সুমূর্তি দর্শন করলা অহাত মাঝে দৃষ্টাত্মবনৌ সর্বে ঈক্ষণাহ্লাদবিক্লবাঃ। ভগবানরে যেই দর্শন করলা সমস্ত দেউর আনন্দে উদ্বেলিত ইয়া লাগা সেই প্রভুর শ্রীমূর্তি দর্শন করে। কারণ মঙ্গল ভগবান বিষ্ণু মঙ্গল গরুড়ধ্বজ। ভগবান সমস্ত মঙ্গলের আকার, ভগবানরে দর্শন করানি মাত্রই মঙ্গল। ভগবানরে দর্শন করলা সময় তাই হারপেইলা প্রভু আহিল, আমার তা মঙ্গল ইতই। দৃষ্টাত্মবনৌ, তাই আনন্দ ইয়া পাতে দণ্ডবৎ পতিতা রাজন্ শনৈরুত্থায় তুষ্টুবঃ। হাবি সমস্ত দৌ, 33 কোটি দৌ হাবি দণ্ডবৎ দিগলিয়া সাজারাং ইয়া প্রভুর চরণে হমা দিলাতা। হমা দিয়া দেবা ঊচুঃ, সমস্ত দৌ হাবি প্রভুর স্তুতি করানিয়া করলা। নমস্তে যজ্ঞবীর্যায় বয়সে উত তে নমঃ। নমস্তে হৃৎস্থচক্রায় নমঃ পুরুহূতয়ে। যত্তে গতীনাং তিসৃণাম ঈশিতুং পরমং পদম্। নার্বাচীনো বিসর্গস্য ধাতা বিদিতুমর্হতি। ওঁ নমো অস্তু ভগবান নারায়ণ বাসুদেব আদি পুরুষ মহাপুরুষ মহানুভাব পরম মঙ্গল পরম কল্যাণ পরম কারুণিক কেবল জগদাধার লোকৈকনাথ সর্বেশ্বর লক্ষ্মীনাথ পরমহংস পরিব্রাজকৈঃ পরমেণাত্মযোগ সমাধিনা পরভাবিত পরিস্ফুটঃ পরমহংস ধর্মেণ উদ্ঘাটিত তম কপাট দ্বারে চিত্তে অপাবৃত আত্মলোকে স্বয়মুপলব্ধো নিজ সুখানুভাব ভবান দূর অবরোধ ইব তবায়ং বিহারযোগো যদ্ধারণশরীর ইদমবিসমবায়মাত্মনো বিগৃহ্য মানেন সদ্গুণঃ সৃজসি পাহি হরসি। অথ অত্র ভবান্ কিং ভগ দেবদত্তমিহ গুণবিসর্গপতিতপারতন্ত্র্যেণ কৃতকুশলাকুশलं ফলমুপদাদপশমশীলঃ সঞ্জানদ্দর্শন উদান্ত ইবোহভাববিধাম। সেই সমস্ত দৌ হাবিয়ে অসংখ্য বেদমন্ত্রর মাধ্যমে ভগবানরে এসারে করে স্তুতি করানি অকরলা। হংসায় দ্রোহনিলয়ায় নিরীক্ষকায় হ। কৃষ্ণায় মৃষ্টযশসে নিরুপক্রমায়। সৎসংগ্রহায় ভবপন্থনিজশ্রমমাপ্তব্যন্তে পরহৃষ্টগতয়ে হরয়ে নমস্তে। শ্রীশুক উবাচ। দৌ হাবি এসারে স্তুতি করলা সময় তাই শুকদেব গোস্বামী মাতেরতা। অথৈবমৃহীতো রাজন্ সাদরং ত্রিদশৈঃ হরিঃ সস্থানমুপকর্ণৌ প্রাহ তান্ অভিনন্দিতান্। সেই ভগবান, সেই দেবতা হাবির, অনন্ত কোটি দেবতা, 33 কোটি দেবতা সেই স্তুতি শ্রবণ করিয়া আনন্দিত হইয়া আজি তান্ অভিনন্দিত, তাঙরে অভিনন্দন করিয়া মাতেরতা। শ্রীভগবান উবাচ, আজি ভগবানে মাতেরতা। প্রীতো অহং বৈ সুরশ্রেষ্ঠ মদুপস্থানবিদ্যয়া। আত্তৈর্শ্বর্যশ্রিতিঃ পুংসাং ভক্তিশ্চৈব যয়া ময়ি। হে দেবশ্রেষ্ঠগণ, আজিকা তুমি যে মোরে স্তুতি করলাই, মোর প্রতি যে ভক্তিহান আছে, মি তোমার প্রতি পরিতুষ্ট। জগতে সুর এবং অসুর, শাস্ত্রে মাতেরতা অসুরগ কুঙ্গ, সুরগ কুঙ্গ। বিষ্ণুভক্তঃ সুরং বিদ্ধি অসুরস্তদ্বিপর্যয়ম্। ভগবানর যে শুদ্ধ ভক্ত, ওগো যে কুলেই জন্ম, ওগো দেবতা, সুর। বারো অসুরস্তদ্বিপর্যয়, যে কুলেও জন্ম হোক, যেগো কৃষ্ণ বিদ্বেষী, বিষ্ণু বিদ্বেষী, ওগোই অসুর। এহান শাস্ত্র সিদ্ধান্ত। অতএব ভগবান মাতেরতা, কিং দুরাপ ময়ি প্রীতো তথাপি বিবুধাস্য বা। ময়ি একান্তমতির্নান্যন্ মতো বাঞ্ছতি তত্ত্ববিৎ। ন বেদঃ কৃপণঃ শ্রেয়ো আত্মনো বস্তু যদ্বিগতঃ। তানি অন্বিষ্যত যচ্ছ্রেয়োঽপি তথাবিধঃ। ভগবন্ ভদ্রং তে শ্রেয়ো নিঃশ্রেয়সং বিদ্বান্ ন ব্যক্তজ্ঞায় কর্ম হি। ন রাতিরোগিণো অপথ্যং বাঞ্ছতো হি ভিষক্তমঃ। আজিকা ভগবান মাতেরতা, হে দেবগণ, জগতর মানু তাই তাঙর মঙ্গলহান কিহান অরহান তাই হার নাপেইতারা। কিহানে পরম মঙ্গল, সাময়িক মঙ্গলহান পরম মঙ্গলহান, প্রকৃত অর্থে যে মঙ্গল, আত্মার যে শুদ্ধি, ভগবৎ প্রীতিহানেই মঙ্গল। কিন্তু বিভিন্ন দেহি, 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 দে, দে, দে বুলরাং এতা মঙ্গলকর বস্তু নাগই। ভগবান মাতেরতা, ন বেদঃ কৃপণঃ শ্রেয়ো আত্মনো গুণবস্তুদৃক্ কৃপণঃ। যেতা কৃপণ লোক, জগতে উপনিষদের দৃষ্টিতে যেবা দেখরাং, সমস্ত মনুষ্যরে দুই ভাগ করিতা। জগতে আকতা কৃপণ আর আকতা ব্রাহ্মণ। হেত বৈশ্য শূদ্র না হবে, হেত ব্রাহ্মণ আকতা আর একটা কৃপণ আকতা। ব্রাহ্মণ কুঙ্গ, কৃপণ কুঙ্গ, হেত মাতেরতা যে এই অনিত্য সংসারে আহিয়া যেগই মনুষ্য দেহ পেয়া যেগই যে অস্মাৎ লোকং প্রৈতি, ভগবৎ সম্বন্ধ না করিয়া যেগ পৃথিবী এত্ত অস্মান্ লোকং প্রৈতি, পৃথিবী এত্ত আলিয়া যারগা স কৃপণ। আর যেগই ভগবৎ সম্বন্ধ করে পারের ওগো ব্রাহ্মণ। কৃষ্ণ ভক্তই ব্রাহ্মণ, কৃষ্ণ ভক্ত ব্যতিরিক্ত হাবি কৃপণ জগতে। আতে, এতা আজিকা মাতেরতা ন বেদঃ কৃপণঃ শ্রেয়ো আত্মনো গুণবস্তুদৃক্ তস্যৈতানিচ্ছত যচ্ছ্রেয়োঽপি তথাবিধঃ। সে কৃপণতায় যেতা মোর ভক্ত নাবে, তাঙি নিজর মঙ্গলহান, প্রকৃত মঙ্গলহান হার নাপেইতারা। স্বয়ং নিঃশ্রেয়সং বিদ্বান্ ন ব্যক্তজ্ঞায় কর্ম হি। ন রাতির্জ্ঞানেন অপথ্যং বাঞ্ছতো হি ভিষক্তমঃ। কিন্তু যেগো প্রকৃত মঙ্গলাকাঙ্ক্ষী ব্যক্তিগো ঔগইতে হারপাসে নাই কিসারে মঙ্গলহান। অহানে নোয়ারাগই যদি এত মাতেরতা, ন রাতিরোগিণো অপথ্যং বাঞ্ছতো হি ভিষক্তমঃ। ভিষক মানে মেইপাগো, নোয়ারার যেগো মেইপাগো। বারো অপথ্য যে জিনিস খেইলে নোয়ারাগো নোয়ারাহান আরাকউ ডাঙর ইতই। সেই নোয়ারাও যদি হজক সেই অপথ্য বস্তু তা খানা ইচ্ছা করের, ভিষকগই কিহান করতে, মেইপাগই কি তা খাওয়াইতইতা। অহানে ভক্তই যদি নিজর মঙ্গলহান হার না পেইলেও প্রভুয়ে কিন্তু হারপার তার কিহান প্রকৃত কল্যাণ করন। অতাই মাতেরতা মঘবন্ যাথ ভদ্রং বো দধ্যঞ্চম ঋষিসত্তমাঃ। বিদ্যাব্রততপঃসারং গাত্রং যাজতো মা চিরম্। হে মঘবন্, হে ইন্দ্র দেবরাজ, নাদিল করিয়া মা চিরম্, অচিরেই নাদিল করিয়া কি দধ্যন, অর্থাৎ দধীচি মুনিরাং গিয়া। দধীচি এমন ব্যক্তি বিদ্যা ব্রত তপ, সমস্ত তার দেহগো বিদ্যা তপ ব্রতর মাধ্যমে পরিশুদ্ধ ইসেগো। সেই দধীচিরাং গিয়া দেহং গাত্রং যাচত, তার দেহ ভিক্ষা করেগা। তি দেবরাজ ইন্দ্র সমস্ত ত্রিলোকর অধীশ্বর, কিন্তু আজিকা তি ভিক্ষা করা পড়েছ বিনয় সহকারে। কারাং? দধীচি মুনিরাং। স হি অধিগতদধ্যং অশ্বভ্যাং ব্রহ্ম নিষ্কলম্। যৎস অশ্বশিরো নাম তয়োরমরতাং ব্যদধ্। সেই দেবরাজ ইন্দ্র আজি তি হারপিস, দধীচি মুনি কতিহান ডাঙর ইসে তা, তা ব্রহ্মতত্ত্ব উপলব্ধি করেছিল এবং সেই অশ্বশির বিদ্যাহান তা অশ্বিনী কুমাররে দান করিল। তাই তায়া তারাং গিয়া যদি তুমি প্রার্থনা কররাই, ও তাইলে তার দেহগো পেইতা, তার দেহগর অস্থি অতানো কিহান করতাউতা বজ্র সৃষ্টি করেই। যুষ্মভ্যং যাচিতোঽস্মিভ্যং ধর্মো অঙ্গানি জাস্যতি হি। ততস্তৈরায়ুধোऽসৃষ্ট বিশ্বকর্মা বিনির্মিতঃ। येन वृत्रोऽशिरः हर्ता मत्तेज उपबृंहितः। মরাংত সৃষ্টি ইসে, মর তেজেত্ত সৃষ্টি ইসে, সেই যে বজ্র। দেবরাজ ইন্দ্র আজিকা ব্রহ্ম জ্ঞান সম্পন্ন সেই দধীচি মুনির অস্থিন যে অস্ত্রহান হংকরতই দেবশিল্পী বিশ্বকর্মায় হন্নাঙ্গানিরা বজ্র, সেই বজ্রহান মর বিভূতি সম্পন্নহান। তাতে আয়ুধানামহং বজ্রো, ভগবান মাতিলতা গীতার মধ্যে যে সমস্ত অস্ত্রর মধ্যে মি আয়ুধর মধ্যে ইলুতা বজ্র। মানে মর প্রভাব, মরহান অংশ সম্ভূত ভগবান মাতেরতা। সেই অহন্য যে পাগা বৃত্তরে আহত কর্তা ও বৃত্তর মৃত্যু, এতদ্ব্যতীত বৃত্তর মৃত্যু নেই। তস্মিন্ বিনিহিতে য়ং তেজোঽস্ত্রায়ুধসম্পদো ভূয়ঃ প্রাপ্স্যথ ভদ্রং বো ন হিংসন্তি মৎপরাঃ। তাই সেই অস্ত্র লাভ করলে তোমার তা পরম মঙ্গল ইতই, তোমার মঙ্গল অবশ্যম্ভাবী। কারণ ভগবান বারো মাতেরতা মৎপরাণ, মোর প্রতি যেতা ভক্তি আছে, তার তা কোনোদিন অমঙ্গল না। এহেন মাতিয়া ইন্দ্রমেবং সমাদিশ্য ভগবান্ বিশ্বভাবনঃ পশ্যতামাত্মনিমিষেণ তত্রৈবান্তর্দধে হরিঃ। ভগবান নিমিষর মধ্যে ভর্তরি অন্তর্ধ্যান ইয়া গেলগা। তদাভিযাচত দেবৈর্ঋষিরর্থো মহান্। মুদমানো উবাচেদং প্রহসন্নিব ভারত। ওপি বৃন্দারকা য়ূয়ং ইয়ানিথ শরীরিণাং সংস্থায়ং যস্ত্বভিদ্রুহো দুঃসহো চেতনাপহঃ। জিজীবিষূণাং জীবানামাত্মশ্রেষ্ঠো ইহেপ্সিতঃ ক উৎসহেত ন দাতুং ভিক্ষমাণায় বিষ্ণবে। সমস্ত দেবতা হাবি গেলাগাতা আজিকা কুরাং সেই দধীচি মুনির আশ্রমে। তদা অভিযাচত দেবর্ষেরর্থমান অথর্বণো মহান্। সেই অথর্ব ঋষির, অথর্ব বেদী দধীচিরাং যেবাকা সেই অস্থি প্রার্থনা করলাগা, অস্থি দিতে গেলে আতে জীবন দান করানি লাগতই। অসময় মাঝে আজি প্রহসন্নিব ভারত, মুকসি দিয়া দিয়া আজিকা পরিহাসর ভঙ্গি করিয়া, পরিহাস করে করে আজিকা সেই অথর্ব বেদর সিদ্ধ মুনিগ দধীচি মুনি আজি মাতেরতা, অপি বৃন্দারকাযূয়ং জানীথ শরীরিণম্। সংস্থয়া যস্ত্বভিদ্রোহো দুঃসহো চেতনাবহঃ। হে দেবরাজেন্দ্র, দেহগ ত্যাগ করানি এহান কতি কষ্টকর হান তি হারপাসত গো। তুমি তে দৌ, তোমার মৃত্যু নেই, তুমি হার না পেইবাই। জিজীবিষূণাং জীবাত্মনাম্ আত্মা প্রহৃষ্ট ইহেপ্সিতঃ। অহানে দেহধারী প্রত্যেক জীবরাং তার জীবনহান আত্মাগ বরই প্রীতিকর। ক উৎসহেত্তং দাতুং ভিক্ষমাণায় বিষ্ণবে। অহানে কুংগইথাং দেনা ধাবিতিগ নিজর প্রাণহান? স্বয়ং ভিক্ষমাণায় বিষ্ণবে, স্বয়ং মহাবিষ্ণু আয়া প্রার্থনা করল, দেনা ধাবি তার সঙ্গে, তুমি কিতা ইয়া দিতৌতা? দেবা উচুঃ। আজিকার এই যে দধীচি কথাহান মাতের এহান কিন্তু, দধীচি কিন্তু ভগবানর পরম ভক্ত এবং ভগবানে তারাং যে প্রার্থনা করেছে দেবতার মাধ্যমে এহান তা হারপাসে, তার সিদ্ধান্ত নিয়া আছে দেহ অর্পণর কাজে, কিন্তু আজিকা দেবতা তারে পরিহাস করিয়া জাস্ট আনন্দ আহান করানির কাজে ফাগি আহান করিয়া কথা আহান মাতল হান। দৌতা কিন্তু ঙাকব লাগাহা। এত আশা করিয়া আইলাং। আজি দধীচিয়ে যদি সম্যকভাবে তা না দের, দেহ দান না করলে তো আমার উপায় নেই। সমস্ত দেবা উচুঃ, দৌ হাবি মাত্তারাতা। কিং নু তদ্দুস্তেজং ব্রহ্মন্ পুংসাং ভূতানুকম্পিনাম্। ভবদ্ভিধা মহতাং পুণ্যশ্লোকৈর্দ্য কর্মণাম্। ননু স্বার্থপরো লোকো ন বেদ পরমং সংকটম্। যদি বেদ ন যাচেত নেতি প্রাহ যদীশ্বরঃ। হাবি দৌয়ে মাত্তারাতা, হে ব্রহ্মন্, দুস্তেজো ব্রহ্মণো পুংসাং ভূতানুকম্পিনাম্। তোর মতো দয়াবান পরম উদার ব্যক্তি, ভবদ্ভিধাম্, তোর সারে অনুকম্পিত, ভূতানাম অনুকম্পিত, পরলোকর অন্য জীবর প্রতি যে কৃপাবান, মানে অনুকম্পা বিশিষ্ট, পরম করুণাময়, এসারে তোর সারে ব্যক্তি আগো, পুণ্যশ্লোক ব্যক্তি আগই, মানু আগর অন্যর কাজে বুলে নাদিন বস্তু আসে তো। কিং নু তস্তেজ, নাদবাতা কিত্তাও নেই কহে। ননু স্বার্থপরো লোকো ন বেদ পরমং সংকটম্। আজিকা এই যে অন্য মানু পরমং সংকটম্, অন্য আগর কষ্ট দেখিয়া, দুঃখ পেয়া যদি পড়তারা, তাইলে তোর মতো দাতা আসি, তাই কোনোদিন না বুলতারা গো নাবে। যদি ন বেদ যাচেত নেতি যদীশ্বরঃ। তি না বুলে পারস থাং, তি এমন দয়ালু ব্যক্তিগো বুলে যে বা মাতলা সময় ঋষিরুবাচ। আজিকা দধীচি মুনি মাতেরতা। ধর্মং বো শ্রোতুকামেন യൂয়ং তে প্রত্যুদাহৃতাঃ। এষ বো প্রিয়মাত্মানং ত্যজন্তং সংত্যজাম্যহম্। আজি দধীচিয়ে এপাকা মাতেরতা, ধর্মং বো শ্রোতুকামেন, হে দেববৃন্দ, তোমারাংত ধর্মতত্ত্ব শ্রবণর কাজে বুলে യൂয়ং বে প্রত্যুদাহৃতাঃ। মি এসারে মাতলুতা হে, এষ বো প্রিয়মাত্মানম্। আজিকা মি ত্যজন্তং সংত্যজাম্যহম্। তোমার কাজে বুলে মি এ দেহগো ত্যাগ করুরি। কারণ এ দেহগো থাইতইগো নাতে। আকদিন না আকদিন ধ্বংসপ্রাপ্ত অইতই দেহগো, অনিত্য দেহগো। কারণ যো অধ্রুবেন আত্মনা নাথং ন ধর্মং ন যশো পুমান্। ইহেতো ভূতাদয়সৌ চ স্থবিরৈরপি। অর্থাৎ আজিকা অনিত্য দেহগোনো গর্ব করানিরতা কিত্তাও নেই। এতাবানব্যয়ো ধর্মান্ পুণ্যশ্লোকৈरुपासितः। যো ভূতশোকহর্ষাত্মা শোচতি হৃষ্যতি। পুণ্যশ্লোক যেতা আসে অতাই অবিনাশী দেহ যদি অন্য সেবাত কাত করে পারতারা, এর গজে আর মঙ্গল বস্তু নেই। অহো দৈন্যমহং কষ্ট পারৈঃ ক্ষণভঙ্গুরৈঃ যন্নোপকার্যদশামার্থৈঃ সহ জ্ঞাতিবিগ্রহৈঃ। অহো দৈন্য, অহো কষ্ট। যেগই নিজর কাজে বুলিয়া ক্ষণভঙ্গুর এরে দেহ দান করে নোয়ারে, অগর মতো দুর্ভাগা নেই। আজিকা বর্তমান পৃথিবীর মাঝে চক্ষুদান, মরণোত্তর চক্ষুদানর, বিভিন্ন অঙ্গদানর, এহেন কিন্তু পরোক্ষভাবে ভাগবতে আমি দেখরাংতা। দধীচিয়ে জগতর কল্যাণর কাজে বুলিয়া নিজর দেহ দান করেছিল। ওই দৃষ্টিতে দেখলে কোনো আগই যদি, কোনো ভাগ্যবান আগই যদি মরণোত্তর চক্ষুদান আদি করিয়া যারগা, দেহদান করিয়া যারগা, অহান কিন্তু শাস্ত্রসম্মত। আমার এই অনিত্য দেহ মৃত্যুর পরে পঞ্চভূতে বিলীন হইতে গিয়ে এখনো যদি কারো সেবাত লাগে তো অহোভাগ্য। আজিকা সেই দধীচি মুনি অহানে মাতেরতা যে যেগই যন্ন উপকার্যং ক্ষণভঙ্গুরৈঃ, ক্ষণভঙ্গুরে দেহগণ উপকার করাতে যদি যেগই পিছপা অর, হাদা না পার উগর মতো দুর্ভাগা নেই। শ্রীশুক উবাচ, এবং কৃতব্যবসিতদৈর্দৈত্যৈরার্ততনুস্তনুং পরে ভগবতি ব্রহ্মণি আত্মানং সঞ্জনয়নসৌ। যথাশ্চানুষু মনোবুদ্ধিস্তদ্দৈত্যগ্রস্তবন্ধনঃ আস্থিতঃ পরমযোগং ন দেহং বুবুধে গতম্। আজিকা সেই দধীচি মুনি পরবর্তীতে কিহান করলতা, এসারে মাতিয়া, ব্রহ্মণি আত্মানং সংনয়ন জহৌ, নিজর আত্মাগরে পরমাত্মা ভগবানরাং সমর্পণ করিয়া নিজে যোগবলে দেহ ত্যাগ করল। আস্থিতঃ পরমযোগং ন দেহং বুবুধে গতম্। তার দেহগত্ত উড়ি যে দেহি এগো নিকুলিয়া গেলগা, আর কোনো কষ্টও নেই, কিত্তাও নেই। এহানেই পরম পরীক্ষা। শুদ্ধ ভক্ত কোনোদিন মৃত্যুকালে কষ্ট না পেইতারা। মৃত্যুই চরম পরীক্ষা। অথেন্দ্র বজ্রমুমেদং নির্মিতং বিশ্বকর্মণা। মুনেস্যুক্তিরভিষিক্তো ভগবত্তেজসান্বিতঃ। বৃতো দেববৃন্দেঃ সর্বেন্দ্রোঽপ্যজায়ত। স্তুয়মানো মুনিগণৈস্ত্রৈলোক্যং হর্ষয়ন্নিব। আজিকা সেই দেবরাজ ইন্দ্র সেই দধীচি মুনির অস্থি এতা গ্রহণ করিয়া বিশ্বকর্মা ভগবৎ আদেশর কারণে অস্থিত্ত উড়িয়া যে বজ্র সৃষ্টি করলতা। যেতা অমোঘ অস্ত্র, গীতাত ভগবান মাতেরতা আয়ুধানামহং বজ্রঃ। এহান ভগবানর অংশ সম্ভূত। আজি দধীচির এই পরম আত্মধ্যান চিন্তা করিয়াছি, জগতর কল্যাণর কাজে, দেবতার কল্যাণর কাজে বুলিয়া অচিরেই একেবারে আনন্দ চিত্তে, সানন্দ চিত্তে নিজর দেহ ত্যাগ করিয়া গেলগাতা। এহানেই পরম আদর্শ হয় বৈষ্ণব গিরিগিথানি। আমারতা উচিত নির্দিষ্ট সময় আনিলেও জীবনে ভগবৎ চিন্তার লগে লগে জগতর কল্যাণ চিন্তা করানি। কারণ আমার সনাতন ধর্ম এমন উদার ধর্ম আহান, যেহাত মাঝে হুদ্দা নিজর কল্যাণর কথা নাবে, জগতর কল্যাণ, সমস্ত জীবর কল্যাণ চিন্তা করেরগা। আমার ধর্ম, আমার তার শাস্ত্রর মূল কথা আনিতা, আত্মানং মোক্ষায় জগদ্ধিতায় চ। নিজরতাও মুক্তি অনা, ভগবৎ চরণে বিলীন করে পারানি, ভগবৎ চিন্তা করে পারানি, বারো জগতরতাও মঙ্গল করানি। এহানেই সনাতন ধর্মর মূল চিন্তা। অহানে আমার শাস্ত্রই মাতেরতা দ্যৌঃ শান্তিরন্তরিক্ষং শান্তিঃ পৃথিবী শান্তিরাপঃ শান্তিরৌষধয়ঃ শান্তিঃ। চিন্তা করিয়াছি, অন্য ধর্মই যেবাগা তাঙর নিজস্ব মঙ্গলর কথা মাতের, আমার শাস্ত্রই মাতেরতা সমস্ত পৃথিবীর মঙ্গল হোক। কারতা মঙ্গল ইতো? অন্তরিক্ষং শান্তিঃ, আপঃ শান্তি, জলর শান্তি হোক, ঔষধয়ঃ শান্তি হোক, বিশ্বে শান্তি, বিশ্বে দেবা শান্তি। এমন উদার ধর্ম সনাতন ধর্ম। শ্রী বৈষ্ণবর চরণে শতকোটি দণ্ডবত করিয়া এহাত মাঝে আজিকা প্রবচন বিশ্রাম দিলাং। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। জয় জয় শ্রী রাধে শ্যাম।